আল্লাহ শিক্ষা দিয়ে দে, যিয়ান মানুষে ন জানতো। যিয়ান মানুষে ন জানতো। عجب رنگের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার ভূত নইলে পূজা, লোকের মনে পেত ব্যথা। এই জগতে বলতো না কেউ আকারবিহীন খোদার কথা। আল্লামা ইকবাল রহমতুল্লাহ কত সুন্দর গরি হইয়ে দে, পৃথিবীগান আর রহমর আছিল, আজব রঙের পৃথিবী আছিল, নাচ গানে ভরপুর আছিল, তামাশা, কত রহমর অবৈধ কর্মকাণ্ড লিপ্ত আছিল, মানুষ গোমরাহির পথের মধ্যে ডুবি আছিল। এই আকারবিহীন খোদা, যে খোদার কোনো আকার নাই, যে খোদার কোনো ইঙ্গিত নাই, ইশারা নাই, যে খোদার কোনো মিসাল নাই, এই লামিসাল খোদার পরিচয় দিয়ে দে একমাত্র আঁর নবী হযরতে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। আঁরা মুসলমান অক্কল আইবার আগত্তি দুনিয়া আজব রঙের আছিল, এক এক রঙের আছিল, রং তামাশা আছিল। কেউ কেউ ফাত্তর পূজা গরি জীবন হারাই ফেলাইয়ে, কেউ কেউ গাছ পূজা গরি জীবন হারাই ফেলাইয়ে, কেউ কেউ চন্দ্র পূজা গরি জীবন হারাই ফেলাইয়ে, কেউ কেউ সূর্য পূজা গরি জীবন হারাই ফেলাইয়ে। আকারবিহীন খোদার হতা হনিক্কা জানা ন আছে, হনিক্কা হই ন ফারে। একমাত্র লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। এই কলিমার দাওয়াত, এই কলিমার শিক্ষা দিয়ে দে একমাত্র আঁর নবী হযরতে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরা উম্মতর লাই বড় ধরনর এক্কান নিয়ামত, আল্লাহ প্রদত্ত নিয়ামত, আল্লাহর দান। শুকরিয়া, লক্ষ কোটি শুকরিয়া, অফুরন্ত শুকরিয়া, যে নবী আঁরা ফাই। وہ نبیوں میں رحمت لقب پانے والے، وہ نبیوں میں رحمت لقب پانے والے، مرادی غریباں ہیں بر لانے والے، مرادی غریباں ہیں بر لانے والے۔ এমন নবী, যে নবী রহমতে আলম, আর আলা হযরতে কত সুন্দর গরি হর, ارے ناداں قربان ہو جا ان کے روضے پر، ان کے روضے پر۔ ایک لمحہ زندگی میں بار بار آیا نہیں کرتے، ایک لمحہ زندگی میں بار بار آیا نہیں کرتے۔ یہ دربار مصطفیٰ جو مانگنا مانگ لے، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ ইয়ান এন এক্কান দরবার, এন এক্কান মাহফিল, যে মাহফিল মৌলায়ে করিমর দরবারত্তুন কাফেরও খালি হাতে ন যায়, ফিরি ন যায়। এক কাফেরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া মুহাম্মদ, আঁই গরিব, আঁই অভাবী, আঁরে প্রচুর ধন সম্পদ দঅ। তা রসুলে হদ্দে, এ ফাআড়ি গরি এডে হদ্দে যে চাউলর জাগা আছে, তোঁয়ারে দিলাম, সুবহানাল্লাহ। যাইছে দে হাজার হাজার চাউলর জাগ। ও বগর হাঁডে যে হদ্দে, আঁই মুহাম্মদর দরবারত গেলাম দে, আঁরে মুহাম্মদে দিয়ে দে। তলে আলা হযরতে হদ্দে, یہ دربار مصطفیٰ ہے، جو مانگنا مانگ لے، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ দরবারে মুস্তাফাত্তুন কাফের, মজুসি, মুনাফিক হালি ন যায়, যারা যিয়ান চাইয়ে ইতারারে ইয়ান দিয়ে। এত রকম নিয়ামত আল্লাহ আঁরারে দিয়ে দে রহমাতুল্লিল আলামিন। এই রহমাতুল্লিল আলামিনর নাম ইয়ান বুঝাইবার লাই, রহমাতুল্লিল আলামিনর রিসালত ইয়ানরে দুনিয়াত্তুন মুছি দিবার লাই, তহন হইতে বর্তমান পর্যন্ত হাজার হাজার প্রচেষ্টা চলের। এক একজন এক এক ধরনর হর, কে হর রসুল আঁর ডইল্যা, তোঁয়ার ডইল্যা, নাউজুবিল্লাহ। আর গিয়ে দে রসুল ইবা ডাবল বেড ফুলে তা ফুলে কি আছে ন জানে। নাউজুবিল্লাহ। হাজার হাজার রহমর রিসালতর উঅর আক্রমণ গরেদ্দে, তার হারন কি? আঁরা প্রত্যেকে জিনিবান, জানিবান দে, চিনিবান দে এক্কান জিনিস, আঁই উদাহরণ দিই। আঁরা প্রত্যেকে যারাত্তু জাগা জমিন আছে, প্রচুর ভাবে বা হম, বেশ হম, জমিন, জাগা জমিন প্রত্যেকত্তুন আছে। জাগা জমিনর ভিতরে দুইয়ান জিনিস আছে, এক্কান অইলদে হতিয়ান, এক্কান দলিল। অয় না বা? এক্কান দলিল, আর উগ্গা কি? হতিয়ান। হতিয়ান যদি হনো ক্রমে আগুনে ফুরি যাগই, ফানিত ডুবি নষ্ট অই যাগই, হারি যাগই, হাজি যাগই, ইবার উগ্গা ট্রু কপি ফাআ যায়, ফাআ যায় নাকি ন ফাআ? হতিয়ান হারি গেলে আবার ইবার উগ্গা কপি ফাআ যায়। কিন্তু দলিল যিয়ান আছে, ইয়ান যদি হারি যায়, ইয়ান যদি ফুরি যায়, তইলে জাগা জমিনও তোঁয়ার নামত্তুন মুছি যায়। সুবহানাল্লাহ। এতল্লা আঁর রসুল কি? হাজা বুরহানুল্লাহ। আঁর রসুল কি? আল্লাহর দলিল। আল্লাহ হতিয়ান, আঁর রসুল দলিল। দলিল যদি হনকিয়ে মিসইউজ গইত্তে ফারে, দলিল যদি হনকিয়ে নষ্ট গরি ফারে, তইলে অলরেডি ওয়াহদানিয়ত গেইয়ে। এতল্লা বুলি আঁর রসুলর রিসালতরে মিসমার গরিবার লাই, রসুলর রিসালতরে দুনিয়াত্তুন শেষ গরি দিবার লাই, তহন হইতে বর্তমান পর্যন্ত মুসলমান সাজানো মুসলমান, এজিদি মুসলমান অক্কলে হাজার হাজার প্রচেষ্টা চালার একমাত্র রিসালত বুঝাই দিবার লাই। হতর হতর মাওলানা সাব, হতর হতর জ্ঞানী গুণী, সমস্ত বিজ্ঞান হইতে চায়, যে রিসালত হইতে ন চায়, রিসালত মানতে ন চায়, নারায়ে রিসালত হইতে ন চায়, নারায়ে তাকবীর হয়, নারায়ে রিসালত ন হয়, নারায়ে রিসালত হইতে ন চায়। কে? রিসালত হয়, রিসালত চাদ্দে, আঁর রসুল রিসালতরে, আঁর রসুলর নাম নিশান ইয়ানরে বুঝাই দিবার লাই। آساں نہیں مٹانا نام و نشاں ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ آسان নয়, چین و عرب ہمارا، ہندوستاں ہمارا۔ چین و عرب ہمارا، ہندوستاں ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ এই মুসলমান, সমগ্র জগৎ মুসলমানর হাতত আছে। চীন, রাশিয়া, আমেরিকা, যাহা হয় বড়, যাহা বড় না কেন, সমস্ত বেগ্গিন একমাত্র মুসলমানর হাতত আছে। আইজা মুসলমান অক্কলর হাসিয়ত গুণে, মুসলমান অক্কলর অবহেলায়, মুসলমান অক্কলর গুণজনর হারনে ইহুদি নাসারা অক্কলে সমগ্র পৃথিবী, সমগ্র পৃথিবী দখল গরি ফেলাইয়ে। এক সময় মধ্যে সমগ্র পৃথিবী মুসলমান অক্কলর হাতর মধ্যে আছিল। যে মুসলমানর হাতর মধ্যে, যে মুসলমান অক্কলর হাতর মধ্যে আছিল দে, যখন যুদ্ধরত এমন সময় হইল মোদের ওয়াক্ত নামাজ, কেবলামুখী সিজদা করে ধন্য হত কওম হেজাজ। নামাজর টাইমে তুমুল যুদ্ধ চলে কাফের আর মুসলমানর মধ্যে। নামাজর টাইম অনর ওয়ারে ওয়ারে একদল কাফেরর মোকাবেলায় আছে, আর একদল নামাজর মধ্যে রত আছে। একদল নামাজর মধ্যে সইদায় আছে, আর একদল নামাজর মধ্যে রুকুত আছে, আর একদল কাফের মুশরিকর মোকাবেলার মধ্যে আছে। আজকে মুসলমানত্তুন নামাজ ছাড়ি গিয়ে, নামাজ গিয়ে, মুসলমানর ফরে তো নামাজ নাই। এতল্লা মুসলমানর ফরে যিন্দি যান ইন্দি ক্ষতিগ্রস্ত, যিন্দি যান ইন্দি ক্ষতিগ্রস্ত, যিন্দি যান ইন্দি হসকত করে। নইলে সমগ্র পৃথিবীর আল্লাহ মুসলমানর দিয়ে, মুসলমানর জাগা ইয়ান। কাফের খ্রিস্টানর জাগা নয়, ই মুসলমানর জাগা। না, আল্লাহর দেওয়া জিনিস, আল্লাহ মুসলমানর দিয়ে দে। এতল্লাই আহলে সুন্নাত জামাতর আকিদা অনুসারী যারা আছে, ইতারা রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রিসালতর উপরে অকট্ট। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রিসালতর সম্মান, রিসালতর মান। জান যাইতে পারে, কিন্তু রিসালতর মান যায় না রে। রিসালতর উপর আক্রমণ গরা যায়। অনেকে আহলে সুন্নাত জামাত দাবি গরে, আহলে সুন্নাত জামাত দাবি গরে বলে চাইরগান জিনিসর দরকার আছে। প্রথম নম্বরে দেখি, আমানতু বিল্লাহ, আল্লাহর উপর ঈমান আনা ফরিবো। সমস্ত বেগ্গিনত্তুন অন্তররে ফিরাই, মনরে ফিরাই, একমাত্র ইয়াকিন সহকারে আল্লাহর উপর ঈমান আনা ফরিবো। আমানতু বিল্লাহ। 2 নম্বর, এতাআতুর রাসূল, রসুলর এতাআত গরা ফরিবো। আল্লাহ আতিউর রাসূল, আতিউল্লাহ। যে সমস্ত মানুষ আঁর রসুলর এতাআত গরিবো, আঁর রসুলরে মানিবো, আঁর রসুলরে জানিবো, ইতে আঁই খোদারে জানে, আঁই খোদারে মানে। সুবহানাল্লাহ। তাহলে আমানতু বিল্লাহ, এতাআতুর রসুল দুইয়ান ফা গেল, আর এক্কান তাজিমুস সাহাবা। সাহাবায়ে কেরামরে তাজিম গরা ফরিবো। সাহাবায়ে কেরামর নাম শুনিলে ওয়ারে ওয়ারে রাদিয়াল্লাহু তাআলা আনহু বা রাদিয়াল্লাহু তাআলা আনহা হওয়া ফরিবো। আঁর রসুল এরশাদ ফরমার, যে সমস্ত মানুষে সাহাবায়ে কেরামর নাম শুনি রাদিয়াল্লাহু তাআলা আনহু, মাইয়াফোয়ার নাম শুনি রাদিয়াল্লাহু তাআলা আনহা হয়। তো আঁর রসুল এই সমস্ত উম্মত ধ্বংস অইবার বলে আঁর রসুল বদদোয়া গইজ্জে, নাউজুবিল্লাহ। আচ্ছা, এক অইয়ে, হদ্দে যারা নিজর ফোয়া ছাড়ি, বউ ছাড়ি, মা ছাড়ি, ইসলাম জয় গরিবার লাই নিজর জান কোরবান দি ফেলাইয়ে। آگے آئین لڑائی میں اگر وقت نواز۔